이산조사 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 꽃이 아닌 분명 그 봄이 오거나 서로 찾아먹선 만어 세상사 쓸쓸 허드란 하도 어젠 청춘이 편히 날 백달 한심 대청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 당겨 번들 있을 때가 없느냐 고마워 왔다가 가려거든 가보라 니가 가도 여름이 되면 조금방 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 시작 부터 흘러있고 여름이 바꾸지 가을이 돌아오면 탈로 상풍 현안해도 죄 저 흘레를 꽃피지 않는 왕북한 풍도 없던 잘한다. 가을이 가고 겨울이 돌아오면 강목 한천 한 바람 백설망팔 벗지 날 이어팔 그 세계가 대구 보면은 벌벳 천지백하니 누가 백바디 버시로 고정 세월은 다다없이 흘러가고 이내 청춘도 아차 한번 늙어지면은 다시 청춘은 어려워라 세상 원님네들 이내 한 말처럼 소소한다 인생이 모두다 백년을 산다고 해도 풍든 날과 잠든 날 걱정 분실 다 채하면은 나는 사십도 못산 인생 백아차 한번 죽어지면은 욱망산천을 흙이로 낳아 후에 반반 진순을 사러 생존에 일대주만도 못하기라 세워라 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 가지 말아라 가까운 척추들이 나는 난다 세워라 가지 마라 나는 세워라 어쩔 것만 떨어진 개수나 둘 둘 데라 날 살려 세워라 셋 셋 셋 셋 셋 셋 셋 골팔칸! 골팔칸! 고짓놈님들 서로 좋아한 자섯 잔 몸에 그만못해 보면서 그런 걸 놀아보래 아시구! 아래 마쏘 아시구! 한글자막 by 한효정